ค่ะ พี่น้อง หลังจากที่บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ เพิ่นไลฟ์สดนะคะ โชว์สถานที่ก่อสร้างออฟฟิศ และก็สถานที่ก่อสร้างบ้าน FC นะ จักมาแต่ไส สงสัยจะบ่แม่น FC ตัวยง อาจจะเป็นคนที่บ่มักผู้ใหญ่บ้านก็ได้ มาคอมเมนต์ว่า อวดนะคะ อวดรวยจังซั่นจังซี้ จริงๆ แล้วเพิ่นบ่ได้อวดเด้อค่ะ เพราะว่าการที่จะเป็นบริษัทค่ายโตเกียวมิวสิกได้นี่ เพิ่นเฮ็ดกลุ่มปิด แล้วก็แสดงคอนเสิร์ตมา 1 ปีเต็มๆ ค่ะพี่น้อง แล้วก็การที่ชี้แจงแถลงไขให้กับทั่วโลกได้ทราบว่า โอเค ตรงนี้สร้างออฟฟิศ ตรงนี้สร้างบ้าน ตรงนี้เป็นหม่องอยู่หม่องเซาของลูกๆ ค่ายโตเกียวมิวสิก เพิ่นนี่เฮ็ดให้เห็นว่าบริษัทเพิ่นมีความมั่นคงค่ะพี่น้อง เพราะว่าอิหยัง บริษัทมีความน่าเชื่อถือ มีหม่องอยู่หม่องเซานะคะพี่น้อง เพราะว่าเฮ็ดการเฮ็ดงานซุมื้อซุเว็น มีเงินที่จะมาสร้างที่อยู่อาศัยจ้า